और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाता। সকলকে হ্যাপি হোলি হ্যাপি হোলি হ্যাপি হোলি হ্যাপি হোলি আমার কেমন লাগলো অনুভব তো কোয়া একদম মজা লাগছে হোলি আমি যদিও হোলি নাই খেলা কিন্তু মজা লাগছে ঠিক আছে চলে স্থান হ্যাপি হোলি এই জালা এই তো নুগুছে আছে কেন করে আছে কোয়া আজি হোলি হ্যাপি হোলি হ্যাপি হোলি হ্যাপি হোলি হ্যাপি হোলি হ্যাপি হোলি देखा आपने लापरवाही का नतीजा है। साले को बम से उड़ा दूंगा एक बार हाथ में आ जाए। हैप्पी होली।